আজকে আমরা আইছি উত্তম রায়, আমরার বাড়িগ্রাম খুব সুপরিচিত এক ব্যক্তি, নাকি অটো চালাইতা। কিছুদিন আগে ক্যান্সার রোগে আক্রান্ত অইয়া তাইন মারা গেছইন। ও তান ছোট একটা বাইচ্চা দেখরা নি, আর ছোট মেয়ে একটা আছে। বর্তমানে এই পরিবারটা খুব অসহায়, বুঝছইন না? সামনে দাঁড়াও। খুব অসহায় পরিবার। আর এই ছেলে যে আমরার উত্তম, যে খুব ফাইন, খুব ভদ্র একজন মানুষ আছলা। অটো চালাইয়া মোটামুটি তান পরিবার খুব সুখে শান্তিতে চলছে। আজকে তাইন ই পৃথিবীত নাই, তো পরিবারর মানষে খুব কষ্ট কররা। তান ভাই একজন আছইন, তো তাইনও মোটামুটি একটা রোজগার করিয়া যতটুকু পাররা সহযোগিতা করিয়া যাইতরা। আমরা এলাকার যে কোনো মানষরে যদি জিগাইন, এই মানুষটার সুনাম পাইবা। সবর লগে মাত কথা, ব্যবহার, আচার আচরণ সব কিছু খুব ভালো আছিল। তো আজকে আমরা বরাককণ্ঠ পরিবার শবে বরাতর রাত্রে আর কি, আজকে আমরা উত্তম ভাইর বাড়িত আইছি কিছু খাদ্য সামগ্রী নিয়া। আপনারা দেখো, এটা তেল, বিস্কুট, এরপরে সাবান থাকি লইয়া একদম ডিম, আলু, পিয়াজ, বিভিন্ন মানে লবণ থাকি লইয়া অনেক কিছু লইয়া আইছি আজকে ছোটো বাইচ্চাইন ওটাতে দেওয়ার লাগিয়া। ও দেখতে পাইতা তান একটা, তান ও মেয়েটা বড় আর এর নিচে অইলো ছোটো একটা ছেলে। তো আশীর্বাদ করবা যাতে তান পরিবারটা, মানে তারা একটু সুখে শান্তিতে বাকি জীবনটা কাটাইতে পারবা। আর কেউ যদি সাহায্য সহযোগিতা করার ইচ্ছা থাকে, তাইলে আপনারা আমরার লগে কন্ট্যাক্ট করতা পারবা, যদি তারে সহযোগিতা করতা চায়।